ప్రైజ్ ద లార్డ్. యేసుక్రీస్తు వారి పరిశుద్ధమైన నామంలో మీ అందరికి వందనాలు, శుభాలు తెలియపరుస్తూ ఉన్నానండి. దేవుడు ప్రతి ఒక్క జీవి కోరికను తృప్తిపరిచేటువంటి దేవుడు అండి. మన కోరికను కూడా దేవుడు ఖచ్చితంగా తృప్తిపరచాలి అని దేవుడు కోరుకుంటున్నారు. అయితే మనం దేవుని చిత్తానుసారమైన కోరికలు కోరుకుంటూ ఉండాలి. కానీ ఈ లోకానుసారమైన డబ్బు కావాలి, ఆస్తులు కావాలి, అంతస్తులు కావాలి, అవును, ఈ లోకపరంగా మనం ఆశీర్వదింపబడాలి. అంతేకాని ఈ లోకమే మనుషులకు శాశ్వతం కాదండి. ఈ లోకముని మనం ఎప్పుడు వదిలిపెట్టాలి, ఎప్పుడు చనిపోతాం, అదంతా దేవుడి చిత్తానుసారంగా ఉంది. దేవుడు ఏదైనా చేయగలడు. అయితే మనము తగ్గించుకొని ఎప్పుడైతే దేవుని వాక్యానుసారంగా జీవిస్తూ ఉంటామో, ఆయన చిత్తానుసారంగా మనం బ్రతుకుతూ ఉంటాము, ఆయన మన ప్రతి ఒక్క ఆశని తృప్తిపరుస్తానని దేవుని వాక్యం సెలవిస్తుంది. ఈ లోకంలో ఆకాశ పక్షులను కూడా దేవుడే పోషిస్తున్నాడు. సింహాన్ని, లోకంలో జీవరాశులను కూడా దేవుడే పోషిస్తున్నాడు. మనుషులు ప్రాణం పెట్టడం, మనుషులు ప్రేమించే మనుషులు ఆయన పోషించలేడా అని మనం చూసుకున్నప్పుడు దేవుడు ఖచ్చితంగా పోషిస్తాడండి. అయితే మనం ఈ లోకంలో వాటిని ప్రేమించినా కూడా అది వ్యర్థం, అది మనకి అనారోగ్యమే కలుగు చేస్తూ ఉంటుంది. దేవుడు ఏది ఇచ్చినా శ్రేష్టమైనదే ఇస్తాడు, మంచిదే ఇస్తాడు, ఏదైనా మన మేలు కోసమే ఇస్తాడు. కొన్ని సమయాల్లో చూసుకున్నప్పుడు అది మనకి బాధాకరంగా ఉన్నా కూడా అది మన ఆరోగ్యానికి కానీ భౌతికంగా కూడా మంచిదే. కాబట్టి దేవుని వాక్యానుసారంగా జీవించినట్లుగా ప్రార్థన. మహాపరిశుద్ధాత్మదేవ, మా ప్రియ పరలోకపు తండ్రి, మా ప్రతి ఒక్క ఆశని తృప్తిపరిచేటువంటి దేవ, స్తోత్రమయ్య. ఈ లోకంలో అనేక ఆశలు కలిగి మనుషులు జీవిస్తూ ఉంటారు. అయితే ఈ లోకపు ఆశ వ్యర్థమని దేవుని వాక్యం సెలవిసిన ఒకసారి జ్ఞాపకం చేసుకోండి అయ్యా. ఈ లోకంలోని ప్రతి ఒక్క సాతాను శోధన పైన మేము జయం పొందుకునే కృపను దయచేయండి అయ్యా. ధవల వన రత్న వనడ మా ప్రార్థన దయతో ఆలకించమని అడుగుచున్నామయ్యా. వేసే మీ బలిష్టమైన చేతి కింద మేము దీన మనసు కలిగి వస్తే మీరు మా ఆశని తృప్తిపరుస్తారు. కాబట్టి ఈ వాక్యం వింటున్న ప్రతి ఒక్క బిడ్డ పేరు పేరు వస్తున్న జ్ఞాపకం చేసుకొని సాతాను శోధన ప్రతి ఒక్క బిడ్డను విడుదల దయచేయమని, ఈ దినకాలపు దీవెనతో నింపమని నజరేయుడైన యేసుక్రీస్తు నామములో మిక్కిలి వినయం తడుచున్నాను నా పరలోకపు తండ్రి, ఆమేన్. ప్రైజ్ ద లార్డ్. గాడ్ బ్లెస్ యు. హ్యావ్ ఏ గ్రేట్